চৰণ তথা প্ৰভু ভগৱন্তৰ চৰণত সেৱা জনাইছো। কৃষ্ণ কৃষ্ণ হৰি কৃষ্ণ जगतक परम गुरु श्रीमंत शंकर देवक लगी ताहार परम शिष्य मानव पुरुषे गुरुर समस्त शरीरक बखानी एक वंदना सहित प्रकाश कर जाक समस्त लोक हबे जानी ओही वंदनार माजे गुरुर समस्त गुणान कीर्तन कर हे लोक हब ओही परम गुरुक स्मरी ही वंदना करहूँ ताक देख श्रीमंत शंकर हरि भक्तरा जाना कल्प तहांत बिनाई नाई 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 हमार परम দরশিত সুন্দর গৌর কলে বর জৈসন সুর পরকা সকল সভাসদ রঞ্জন যাকে দর্শনে পাপ বিনা দরশিত সুন্দর গৌর কলে জৈসন সুর পরকা দেখি গহীন গম্ভীর ধীর মতি
নিয়মতে কৰি দিয়া ফিনিচিংটো কাৰেণ্টটো উঠিব ভৱিষ্যতলৈ আমি তেওঁলোকৰ পৰা সুন্দৰ নৃত্য হাতী খুব ভগৱানৰ কৃষ্ণ